গুলামর ফুয়া, অখন দিলাই নি বারোটা বাজাইয়া। অখন আমার কান্দন বন্ধ অইতো কিলা? এ লুতুই খান। না, মার ফুরি কান্দিস না। ধর তো। এ কালাগু মজা নি বে, কালাগু মজা। ওরে বাবা, কালাগু যে মজা বাবা, আতন। ওই, ওই, ফুয়া তো ইগু আমার মিষ্টি মার্কা, লুত লুতা ফুয়া, ভাই। ওই তো দোলাবা। ভাই তো। ভাই তো রে, ও ভাই তো রে, উঙ্গা কফা তো তোর দাঁত তো। আরে টানা, টানা। গুলা। আবে, আবে। হিরিবার তো খুচা মারিলি। এরে হিরিবার তো খুচা মারিলি। এরে ঘর জামাই থাকি নায়, আমি বার জামাই থাকি। তোরও তো জ্বলে কেনে। ও বুঝিলাইছি। হেনে তো পাইছো না, বিয়া করতায় পারছো না আমি। এর লাগি জ্বলের, জ্বলের, নানি? আল্লাহ, আল্লাহ রে বাপ। আমার কপাল খারাপ, খালি খুব হলদের মুখ। জাগি রে বাবা, জাগি। যা রে বাবা, যা রে, আর আমার জানে, জানে না, আমি কি আর জানে বাবা, যা। বাজো, বাজো, বাজো। জানি না কিছু হইব রে। কান্দিও না বাবা, কান্দিও না। আমার ওই বাড়ি গেলে আমি এখন আমার বউ ভাই। শাবাশ, ওই যে। কান্দিও না, দেখে না। পিরিতি করিয়া সে গেল চলিয়া, তার সনে দেখা শুনা নাই। জানি বন্ধুর দয়া মায়া নাই, ও মোর জ্বালা রে, জ্বালা কি দিয়া নিবাই। জানি বন্ধুর দয়া মায়া নাই। এই, এ বাসির ঘরর বউ অকল, এই উঙ্গা সনুওয়ালার বাচ্চাইন, তুমরা আমারে লইয়া ইয়ার্কি কররায় নি? জি না আব্বু, আমরা তো নানা বাড়ি যাইরাম, ও খুশিতে খালি নাচন কুদন কুদন। গুলামর ফুয়া, অখন দিলাই নি বারোটা বাজাইয়া। অখন আমার কান্দন বন্ধ অইতো কিলা? এ লুতুই খান। না রে ভাই রে, আমারে কিতা বাবায় মারছইন নি, আমি কান্দতাম, আমি কান্দতাম না, আমার বাবা কত বালা। আইয়ো, তোর লাখান পাইছত নি? চাইলেও মেলাই দিতে চাইতো মরার লাখান গা রাখছাই কি আর কদি? তুমি চাইতো মরা, তুমার আবেগ উঠতে চাইতো মরা। আমি নানা বাড়ি যাইতাম না, আমি বাড়িত যাইমু গি। আর আমি বাড়িত গেলে গি আমার সোনা আম্মু আর আইতা না। গুলামর ফুয়া। ও তোর লাগি আমি আমার বউর লগে মারি করিয়া বেড়ি দি বাড়াবাড়ি করিয়া। আমার বউ আইজ একটা ন, আমার না গো বাবা, একবারে ঠিক কথা কইছো। তার লাগি না রে তুমার বউ একটা ন রে ভাই রে। কিতা কইছো? বাবা, বাবা গো। বাবা। ইয়া মালিক, কান্দন খান বন্ধ কর, তোর দুনাবো সালাম। ইয়া আল্লাহ, আল্লাহর কাছে চাইতাম চাম্পা কলা, চাম্পা কলা। দিতে দিতে এমন কলা দিছেন, খালি আটি কলা, খালি বিচি অকলটির মাঝে। ও বেটি মাই, ইগুর কান্দন কিলা বন্ধ করতাম বে? ও, আমার কাছ থাকি বুদ্ধি যাই জানি উবা, আমি এলুয়ে বুদ্ধি বার করি। ও বাবা, এক কাম করো, আমি একটা বুদ্ধি দিলাম তুমারে। ওই যে মিট্টি আছে না নি, মিট্টি খুলিয়াও তার মুখো দিলা, কান্দা বন্ধ অই যাইবো। ওই, ওই, ফুয়া তো ইগু আমার মিষ্টি মার্কা, লুত লুতা ফুয়া, ভাই। ওই তো দোলাবা। ভাই তো। ভাই তো রে, ও ভাই তো রে, উঙ্গা কফা তো তোর দাঁত অকল। আরে টানা, টানা। গুলা। আবে। মজা আছে, মিষ্টি, মিষ্টি মজা আছে। এ মিঠা, এ মিঠা। দেখছত নি? মিষ্টি গপ মারি হারাইয়াও তলপেটো দিয়া কিলা কান্দন বন্ধ করছে, উঙ্গা কফা তো তোর ঘরর কফা। ওই রে ভাই, একবারে ঠিক কথা কইছো, আমার বুদ্ধি তুমি কিতা? বাবা, বাবা। কিতা কইছো? আমার বুদ্ধি কত কামো লাগছে। ধর দিয়া খাঙ্গি। রইছে রস, ওকা। ও বাবা, আইও, দেরি অই জানু, মাইজনু গালাগালি করবা। আইও, আইন্দা অই দিব যাইতে যাইতে। আইও। ও মাই গো মাই, দেখলেন? ওই, ওই। এক মিষ্টি খাই, একটা মিষ্টির দর 10 টেকা পড়ে। এখন আর তুই তো চাইটার মেলাইবে না করিয়া দিলা, ওগুলা, চাইটার মেলাইতে। ওগুলা চাইটার খাইবে। খাইবে তো আর না বে, কি তো ইটার দিলা ভাই, আয় বেটি। কিতা? ও লাঠি দাও, কিতা হবে? ও, লাঠি নি। আইও রে ভাই, দুনা ভাই, আইও, আইও, দুনা ভাই। প্রেশার নু বাড়ি গেছে রে। গেছলাম আরে, জিমা আমার সাইকেল কিনিয়া দাও তাড়াতাড়ি। তাড়াতাড়ি। সেই সাইকেলে চইড়া যাইতাম আমরা নানা বাড়ি। আমার বন্ধু কি মহিমা জানে, পরাণ ধরিয়া টানে, দুই চোখের ভঙ্গিমা দেখায়, জানি বন্ধুর দয়া মায়া নাই। ও মোর জালা রে। ও ভাইসাব, ই হারা গাঁও তো মোটামুটি তুকাইলাম, এরার তো কুনু ছেওয়াও দেখি না, ঘটনা কিতা? ঘটনা অইলো, দুলাভাইর তো কিপটামি স্বভাব, তাইন নু হয় বা বন্দেদি লামি গেছইন। ওই। এরে, আমার বাড়িত তুরা কাম আছে, তুমি ওবায় লামিয়া নানি, ও বন্দর কুনাখান দেখিলাও, ওবায় আইয়া উঠলে লইয়া আইও তান তানরে। কুনু চিন্তা করবা না ভাইসাব, আপনার কাম আপনে সারউক্কা, আমি দেখরাম। আমি দুলাভাইরে লইয়া, বাগনা বাগনিরে লইয়া, সেমটিয়া তারারে লইয়া বাড়িত আইরাম। তুমি তারারে লইয়া আও, আমি বাড়িত যাই। ইনশাল্লাহ, যাউক্কা। জি অয়। ভাইসাব, কুনু চিন্তা করইন না জান, আমি তুকাইয়া বার করমু তো। কইলাম তো ভাইসাবরে, তুকাইয়া বার করমু। কিন্তু ই পথ, ই পথ, কুনু পথ তো বাকি রাখলাম না। অখন কুনবায় তুকাইতাম? ও ভাইসাব তো কইছইন বন কুনাকুনি আইতে পারো। ওই তে তো এবার বন কুনাকুনি দেখতে অইবো, বন্দেদি যাই। না, না, ভাইসাবে যখন দায়িত্ব দিয়া গেছইন, আমি তুকাই বন্দেদি গিয়া। জাত গেল, জাত গেল বলে। এই, তুমি করিও না, পাও কাটিলিবা, পাও কাটিলিবা, আও। এই, দিও বা। কান্দিতা বাবা, আমি দাদি বলে না। কোন তারকে তো আমি বললাম বে, বন্ধ করলা নি, বন্ধ করলা নি। কিলা কান্দা বন্ধ করতাম রে বাবা, আমি বুঝলাম না। কান্দা বন্ধ করার লাগি কুনটা মুখো দেও? এ আব্দু, ও কিতা মাতে? অখন তাইর মুখো কিতা দিতাম? ওই যে মেলানি তিতলো। আমি কিতা কইতাম? তুমি ও ভাই, এই, ও আঙ্গুল না তুই বাবা, ও কে যে খাইছিলে মানে, মিঠা আছে যে। না রে বাবা রে, শুয়া শুয়ে কুনটা কাম আইতো না। ইয়া মালিক, তুমরারে তো আওয়াইশা পূর্ণিমায় লাগাল পাইলিছে রে। ও আফজল, কিতা করতাম বেটা? কিতা করতাম? তুই আবার কান্দিস না দেখি, তুই কান্দিস। মারছো মারে। ও বেটি। এ, উঠ বে। ইয়া মালিক। এই, অখন কিতা করতাম তোরে? অখন কিতা করতাম তোরে? আগে যেতে আরে তোমার ফুয়া কান্দিতে পত্তারি তুমি ভিত্তি মুখো দিলাইছো, তারপর পত্তারি মুখ বন্ধ অই গেছে। অখন তুমি আমার মুখো পত্তারি দিবা, আমিও পত্তারি মুখ বন্ধ করি। একটা তো লাগানো উত্তর দে, দেখো, এবলা। দে, আগুন মুখো। দে, আগুন মুখো, দে, বাচ্চা। না, কুমার ফুরি কান্দিস না। দে তো। আচ্ছা, ঠিক আছে, কান্দতাম না। আস্তে আস্তে কান্দি বাবা। ও আফজল, কালাগু দিস রে ভাই রে, যে মজা রে ভাই রে। দিরাম রে ভাই রে, কানো কানো গুন্ডিস না, গুন্ডি কুনানো? এ বেটা, দে কান্দা কান্দো, আজ আইনি। আজ কান্দি। দে রে বাবা, উনো ভাত পানি ও কই জাগাত না, বুঝছো নি? আমার লে ভাত পানি করলা, জানি? আচ্ছা, ঠিক আছে, কান্দি। কালাগুনি। ও বা, দে, দে, কালাগু, দে, দে। কত দিলা কালাগু? বাবা দে, বাবা দে, ও দে, ও দে, ও দে, খা, জান শান্তি কর। ইয়ে কালাগু মজা নি বে, কালাগু মজা। ওরে বাবা, কালাগু যে মজা বাবা, এত। খোপা সত্তর করে, খোপা সত্তর। মন্তাজ আলী যাইয়া এমনু বউ গুছা করি গেছে। হউর বাড়ি আলারে কুশ কর্তা করি লইছে মিষ্টি। খোপা সত্তর বাইতে। রাজিলা, রাজিলা, রাজিলা। উবা, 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 উবা। ইল্লে কালাগু যে মজা গো। কালাগু যে মজা বাপর রে বাবা। বংশ খাইছো না, তোমরা বাপর বংশ খাইছো না। আচ্ছা। ও বাবার লোকে। কিতা কইবি? না, না, বাবা, যাইরাম গো, যাইরাম। ইয়া মালিক, তোরা ইয়ার আমায় জ্বালাইস না গো সখী, আমি প্রেম আগুনে পুড়ি। তোরা। আমি ফুরতে ফুরতে হইলাম সারা, আমার কলিজায় আঙ্গারা গো সখী, আমি বেমান। সত্য কাজে কেউ নয় রাজি, সবই দেখি তানা না না। জাত গেল, জাত গেল বলে, এ কি আজব আরে আতর আলী, গান গাইয়া গাইয়া কই ছুটলে রে? কই ছুটতাম? দেখা অওয়ার লগে লগে লাগাই দিলে নি কুচাকুচি? কুচাকুচি কিতা, কুচাকুচি কিতা? যেখান হাছা অখানউ কইলাম, ঘর জামাই। হিরিবার তো কুচা মারিলে। এরে হিরিবার তো কুচা মারিলে। এরে ঘর জামাই থাকি নায়, আমি বার জামাই থাকি। তোরও তো জ্বলে কেনে? ও বুঝিলাইছি। হেনে তো পাইছো না, বিয়া করতায় পারছো না আমি। এর লাগি জ্বলের, জ্বলের, নানি? জ্বলতো কেনে? যেগু কপালো নাই গেছেগি, আইবো নে। আল্লায় দিবা নে মোর কপালো। জি না তে, গাছো ধরবো কাঠল আর আমি খাইমু, এর আগে তেল খালি মালিশ করো। ইতা কপালো ইতা জুটতো নায় মে। যদি থাকে নসিবে, ও আতর আলী, আপনি আপনি আসিবে। আপনি আপনি আসিবে, নানি? জোর করে মন হরণ করিস না রে আতর আলী। ও ভাইছা, ও ভাইছা, মতই, ও ভাইছা। কুনু জিনিসউ আপনে আপনে আয় না। এর পিছে একটা শ্রম দেওয়া লাগে, পরিকল্পনা লাগে, অর্থ ব্যয় করা লাগে, বহুততা করা লাগে। তুই ইতা তো ফেল মারিছু। সবতা করছি রে আতর আলী, সবতা করছি। কইলাম নি, নসিব, নসিব। নসিব, নসিব বরবাদ তোর। ঠাটা পড়া নসিব। তোর নসিব অইলো পুরা ঠাটা পড়া। আমার নসিব বালা। আমি পাইছি। পাইছো? খুব বালা অইছে। ইতা বাদ দে। কই যাইতে রে আতর আলী? কই আর যাইতাম? অউ সম্বন্ধিকরে লইয়া বার অইছলাম। বড় দুলাভাই আইরা, কই আগুয়াইয়া নিমুনি। পথর মাঝে সম্বন্ধিকে কইন তান বুলে কিতা দরকার, আমি নিতাম তারারে আগুয়াইয়া, তাইন গেলাগি এক বায়দি। অখন আমি পড়ছি এক বেড়াত। দুলাভাইরে পাই না, ভাইগনা ভাগনি আইতা আছলা, কই লইয়া গেলাম নে বাড়িত, পাইরাম না। বুঝিলিছি, আতর আলী সাব, বুঝিলিছি। ঘর জামাইর গুলামি, গুলামি কইরা কইরা তুমার জীবন কাটাইবায়। আর ই বেটারে পাইতায় কই, ই বেটা যে কিপটা রে মনা। দেখো, রিস্কা ভাড়া না লইয়া কেমনেদি বন্দে মাতারে আটের। অইতে পারে। আমার দুলাভাই অবশ্য একটু কিপটা। আর অউ দুঃখে বড় বুয়াই, বুঝছো নি? হ্যাঁ। আমরার বাড়িত আইয়া পড়ি রইছে। কিতা কইলে? আবার কও। কই বড় বুয়াই কি আমরার বাড়িত আইয়া পড়ি রইছে? আসাইলে রে, আতর আলী, মোরে আসাইলে। কেনে? বুঝছিস? ইটা কার বাড়ি? কার বাড়ি? আমার বাড়িত তো। মনে কর রে, বেহায়ার বেহায়া। হউর বাড়ি, হউর বাড়ি। আরে মাবুদ রে, হউর বাড়ি। হউর তো অইলে একটা উছিলা বেটা। আল্লায় দিতে অইলে বুঝছত নি, বিভিন্ন সেক্টর থাকি তোরে দিবা। হউরর উছিলায় দিবা, সম্বন্ধিকর উছিলায় দিবা, হালার উছিলায় দিবা, জেঠরির উছিলায় দিবা। মনো কর হউর বাড়ি আমার একটা উছিলা। উছিলা নি? ইটা আমারও বাড়ি। ইটা উছিলা। ওই। তোর লজ্জা শরম বলতে কুনতা নাই। তোর লগে মাতাটা অইলো পাপ করা, বুঝছস নি বেটা, আতর আলী। না, ঠিক আছে, যদি আমার মাত পছন্দ না অয়, তে যাগি। আমি দুলাভাইরে আর ভাগনা ভাগনিরে তুকাইয়া বাড়িত লইয়া যাওয়া লাগবো। ওই, যা, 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 যা। তোর গুলামি করার সময়টা নষ্ট অই যা। যা, তাড়াতাড়ি যা, দৌড়া। আরে, তুই কওয়া লাগতো নায় আমারে যাওয়ার কথা। আমার দায়িত্ব আমি দুলাভাইরে তুকানিত এমনেউ যাই। যা। তুই কুনবায় যাইতে অবায় যা। আচ্ছা, আমি যেছা বায় যাই, যাই না। যদি থাকে নসিব। এই, আমার গান গাইয়া যাই রে। দূর যা। আমার গান গাইয়া যাই, আমার প্রাণটা তুই নিছস, প্রাণটা নিছস, যা, যা। যাই হোক, এক কুফা তো অবায়দি যারগি। এক সুযোগে রমজান আলীর বাড়িত যাই, গিয়া সানজানার লগে একটু টাঙ্কি টুঙ্কি মাইরাই। যদি থাকে নসিবে। আবে, আবে আমার মিঠাই মার্কা ফুয়া ফুটি। বাবা, তুমরার মা গেছে, তুমরা নিয়মে কান্তায়, তুমরা তেরং মেরং কররায়। ই কান্দন, ই কান্দন না, চাইও টাটা বালাইও না। হউর বাড়ি লইয়া যাইতাম মিষ্টি। ইয়াল্লা, ওয়ারে। কিতা অইলো এবার? পেটো কিছু করে নি? মাই গো মাই, ওয়া রাখো দে। কিরা গো বাবা? নাই তো বাড়ি ঘরো দেখরাম না। ওই দেখরাম, মসজিদো না উবা রো, আমি এক দুই খান সারিয়া আই, তুমরা যাইও মাইর করিও না। এক দুই কিতা? আল্লাহ, এক নাম্বার বুঝতাম আর দুই নাম্বার আর কওয়া লাগতো না, তো কি? না, উবা মাইর করিও না। অনো উবা গিয়া রে। পেটো তো পেটো কি না, না, গোড়ে দুয়ারে ইতা আগে বুঝছি না। ও, আচ্ছা, দেখে রো। কি পেটো? পেটো তোর বাবা। বাহ! গেল তো মটকি লিখি আছে। তুই মটকি তো বাপ, তুই তো যা কিছু মটকি খাবি না। বাবা। এ, বন্ধ কর। কিতা হইছে? কান, কান দূর। কিতা কইলে কানতাম? আচ্ছা, কান্দিরাম। না, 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 কান্দিস না, সোনা বইন, সোনা বইন, কান্দিস না। আচ্ছা, ঠিক আছে, ইলা কান্দিতাম না, আরেক লাখান কান্দিমু। কিলা? আমার একটা বুদ্ধি আইছে, উবা। কোথায়? উবা রে বাবা, এই রে। কইতাম। ওই। ওই, কো। কথা অইলো গিয়া, তুই আমারে মারবে, আমি কান্দিমু, তুই আমারে মিষ্টি দিবে, আবার কান্দা বন্ধ অইবো। আমি তোরে মারমু, তুই কান্দিবে, আমি তোর মুখো মিষ্টি দিমু, কান্দা বন্ধ করবে। মজা অইবো না বুদ্ধিটা? ইয়ো, যে বুদ্ধি আছে গো, বেটি নুনু। ও বাবা, তোরে মারি। তুই, ও বাবা, ওকে তুই জানো। ও, তুই মা। না, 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 তুই আবার কান্দি না। কান্দিও না। আমার সোনা পাখি গো, আরে। পুলিশ নারী, মাতানি, মাতানি বন্ধ নি। ইয়া আল্লাহ রে, বাইরে মিষ্টি আনতে মজা কেন? এক কাম কর, আমার কান্দা বন্ধ, এখন তুই কান্দ। এই, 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 বলে আমি কান্দিমু, তুই মারতে অইবে না নি? বলে আমার আস্তে মারি, তুই আমার শরীর দিয়ে নরম। তুই মিষ্টি কাটুন তো। তুই রে, মারতে আমার কম্বলে মার, কম্বলে মার। কান্দিস না রে বাইরে। মজা নি, মজা নি। মজা, খুব মজা। আর কান্দিতি না, আর কান্দিতি না, মিষ্টি। না রে বাইরে, বিপদো পড়ি যাইমু রে বাইরে, এক কাম কর। আসলে আর খাইলে তো ধরা খাইলিম বাবার কাছে। ও, আসলে তো কইতো। বাবা আইলো না নি? আমি কুন্তা জানি না, কুন্তা জানি না। ও বান্ধবী। তবে আও, তবে আও। যে সুন্দর সুন্দর গো। তুমি যে সুন্দর গো। ইয়া মাবুদ, তুমি কত ভালা গো বান্ধবী। ওরে সোনারি, ওই, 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 দেখরায় নি। এবার দিয়ে ওগুলো মিষ্টি খাইলে। ও দিন এবার মিষ্টি খাইতায় নি। ওই, আচ্ছা, ঠিক আছে। বাবা। ও ভাই। দে দিন এবার কি গো? আমি দিলাম, খাবি নি, খাবি নি, আমি দিলাম। মাই গো মাই, অত সময় লাগে কেন? এত মিষ্টি কেন? আ করো, আ। দাউজি। টা, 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 টা। লেগা, লেগা, মন্তাজ আলী আইবো। কোথায় মন্তাজ আলী, কাতার তালি। ইয়া আল্লাহ রে বাবা, কাজা কইও না, রাখি দাও। এ বাবা, আইওতে। এক নাম্বার। বাবা, আইওতে। এক নাম্বার, দুই নাম্বার, দুইটা করি আইতা। ঠিক, ঠিক, ও তো বাদ বাবা, আর নি। কুনানো গেল তার আধা লইয়া, মুঠে লইয়া। যে মৌকা কানে খালি মাইর করবা, আবার মা গোটে নাম্বার দিবে কিনা না বাড়ি। ইয়া মালিক, জরুরত সারলে ওলা শান্তি মিলে, খুব শান্তি মিলে জানো, আস্তা শরীর বাতলা অই গেছে। হ্যাঁ, বন্য তো আছে দেখলাম। আল্লাহ। দিলেও তো সময় লাগে রে বাবা। কিতা রে? কত সময় লাগে নি রে ভাই, আমি কুন্তা বুঝলাম না। ও, আচ্ছা, ঠিক আছে। বাবা, বাবা। মিষ্টি উষ্টি খাইতে অইছে নি? না, না, না। বাবা, আমি খাইছি না। আন্ডা কান্দিছি, ও কান্দিছি। দেখি। আন্ডা কান্দিছি, ও না, মিষ্টি খাইছি না। আচ্ছা, ঠিক আছে। তুমি দেখতে পারো। না, না, ঠিক আছে, বিশ্বাস আছে। কান্দছো না তো? না। না, আন্ডা শয়তানি করছি না। মন্তাজ আলীর হুয়া ফুরিন, তার বাদে ইজ্জত রাখছো, বুঝছো নি? আচ্ছা। মানষে দেখলে ভালা কইতো। আচ্ছা, আচ্ছা, আইও, যাই গি তোমার ওর বাড়ি। যাইতাম তো। রাস্তাঘাটে মন্তাজ আলীর আর কুনু জরুরত নাই। দেখিও বার বার কইরাম, ইনো গিয়া চাইয়া কুনু বেড়া করবায়। এমনে তোর মা নানি উলা মারি চাঙ্গো উঠিয়া বই থাকছে। আল্লাহ মাবুদ, বেটি চাঙ্গো উঠবো না নি বা, তুমি যে আটতে বইতে খালি দেখলা। চামের বাসি খান বন্ধ কর। মিষ্টি আধা খানো আইয়া আছে, কিবা মিষ্টির দুর্গতি ঘটাই দিবা, আও। মিঠাই মার্কা ফুয়ার ফুরি, আমার লগে। ইয়া আল্লাহ, আচ্ছা, মানে, তুমরার লগে মাততে মাততেউ আমার দুই নম্বরে ধরছে, আর এক নম্বরে ধরছে। আও, আও। ও ভাইসাব, তুমি তো আন্ডা লইয়া বারাইয়া গেলা, দুলাভাইরে আগাইয়া আনাত। তুমি একলা আইলা, তাইন কই? আল্লাহ, আমার জরুরি এক কাম আছিল বে। ও আমি আইছি। তানরে কইছি তারারে লইয়া আইতা। কি ওর বিয়াইতা? দেখ কিমান বাড়িত রইছে। যে কিপটার কিপটা, 10 টেকা খরচ অইবো করি, জীবনে ইবায় পাও দিতা নায়। না রে গো আফা, তুমি ইলা মাতিও না। দুলাভাইয়ে আমারে ফোন করি কইছইন, আইবা, লগে বাগনা বাগনিরে লইয়া আইতা। কিওর বে তোর দুলাভাই আইতা? পাঁচ ছয় বার যে তারিখ করছইন, একবার আইছইন নি? দেখবে না তো আইতা নায়। আমি তে পাঁচ ছয় মাস ধরি আটকনো। তুই কছান, একবার আমার লগে ফোনে মাতছইন, না আমার খোঁজ খবর নিছইন? কে কইছে গো খোঁজ খবর নিছইন না? আমার লগে মাতিয়া তাইন তুমার খোঁজ খবর নিছইন। ভাইসাব, অইছে, ই মাত বাদ দেও। আমি তো তানরে লইয়া টেনশন করাম। তাইন কুনবায়দি গিয়া কার লগে মারামারিত লাগি গেছইন। মারামারি লাগাই দিবা? তাইন কিতা হুরুতা নি মানষর লগে মারামারি লাগাই দিতা? আর তাইন কিতা হুরুতা নি যে রাস্তা চিনতা না? ইয়া, ইতা কিতা শুরু করলা তুমরা ভাই বইনে? হেরে হুনো, আমার জামাইরে লইয়া রে ভাই তুমরার মাইর করা লাগতো নায়। আইলে আউকা দে, না আইলে নাই। ই কিপটা মানুষ, ইনো আইয়াও কিতা করতা? যার নাম আমি হুনতাম পারি না, তারে লইয়া তুমরা মাইর লাগাইছো। ও আফা, ই বয়সো বেজাল করি লাভ কিতা? তুমার খিয়াল কিতা অনো থাকতায় নি? অইছে রে বাবাই, আমি ইনো থাকলে তোর সমস্যা নি? তোর সমস্যা অইলে ক, আমার দুই চোখ যেমদি যায় অমদি যাইমু গিনে। এ, বালা কথা কইলাম, ইখানো সমস্যা ধরিল। তুমি দেখ তুমার যে সাতা কর, আমার ইতা ব্যাপারে মাতাইও না। দেখলে নি, দেখলে নি চাইন জানা, আমি বালা কথা আইয়া গেল। এ সানজানা, এখান কথা হুনছান বইন তুই। তোর জামাই যে ইনো রয়, তার কোনো সমস্যা নি? হ্যাঁ? ও মা। না তোর কোনো সমস্যা অর? এরে তুমি অখন আমার জামাইর কান্দাত গেলায় কেনে? তোর জামাইর কান্দাত গেলাম, তোরা তুই রইরে খাইরে, তো তোর জামাইর কান্দাত তাই তোমার সমস্যা অর নি? আমার সমস্যা অইতো কেনে? তে তো তুমি আমার কান্দাত আইলায় কিতা লাগি? তোর কান্দাত আইতাম না নি, তোমরা তো পড়ি থাকছো। ওই সঞ্জনা, সঞ্জনা, ওই সঞ্জনা, সঞ্জনা গো, ওই সঞ্জনা, সঞ্জনা গো, ওই সঞ্জনা। কিতা অইছে মতই ভাই? তোমারে 100 দিন না করছি না নি বাড়িত এইলা ডাকতা না। আইছি কিতার লাগি জানোস নি? তোর জামাইর লগে আমার দেখা অইছে রাস্তাত। অউ কইলাম, সুযোগে টাঙ্কি মারি যাই তোর লগে। হুনো মতই ভাই, অখন টাঙ্কি মারার সময় না। যখন টাঙ্কি মারার সময় আছলো, তখন টাঙ্কি মারছো। অখন আনামতি যাওগি। ইয়া আল্লাহ, ও সঞ্জনা, তোর দিলর মাঝে একটু রহম নাই, মায়া দয়া নাই? কত কষ্ট করি আইলাম, দুখান গাল মারতে যাই রে, একটু সান্ত্বনা দিয়া দেস না মোরে। আও, ইনো পাগলামি মাত। ইনো সান্ত্বনার জাগা না, অন্য বায় সান্ত্বনার জাগা খুঁজো। আরে কপাল রে, ও কপাল, সময় মতন কান্দাত পাইলা না, অসময় পাইলা। মতই, তুই ইনো কিতা? তোরে কতদিন না করছি যে তুই আমরার বাড়িত আইস না। এখন দেখছত তাইর জামাই বার অইয়া গেছে, অউ সুযোগে তুই আমরার বাড়িত আইলে কেনে? আচ্ছা রে গো বুয়াই, তোমার দোয়াই একটা কথা কইয়া যাই। আমি কিতা তোমার বইনরে তুলা মারি লইয়া যাইমুগি নি তোমার বাড়িত নি? এমনে দুই এক গাল মারতাম পারি না, মানুষ হিসাবে মানুষরে একটু সান্ত্বনা দিলে কিতা অয় গো বইন? ভাইরে, অখন সান্ত্বনা দেওয়ার সময় নাই। তোমার লাগি প্রত্যেক দিন আমরার ঘরো মাইর অয়। আচ্ছা গো বুয়াই, তোমার দোয়াই দিয়া একটা কথা কই, আমি কেনে কিতা করলাম? এমন কিতা করলাম গো যে আমার লাগি তোমার তান ঘরো প্রত্যেকদিন মাইর অইতো? কেনে মাইর অয় জানোস না নি? এই আমরার বাড়িত তুই কিতা রে? হকলে খালি এখন এক কথাই কইন, আমরার বাড়িত কেনে রে, কেনে রে? আমি কিতা ই গাঁওর ফুয়া নায়? তোমার তান বাড়িত আওয়ার কি অধিকার নাই আমার? ওই, ওই, অধিকার আছে না নি তোর? জানোস নি রমজান? এ মতই, যাগি কইছি বাড়ি, আমরা পারতাম না, যাগি। এই সঞ্জনা, আয়, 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 ঘুরা, ঘুরা। ইনো উবাই থাকছো কেনে? তোরে কতবার কওয়ার যে বাড়ি লাগি যা। এই আর গো, তোমার তান উঠান বাটান লইয়া যাই আর কি না, বুঝছো নি? দেখলা নি, হ্যাঁ? ওই দেখ। হ্যাঁ? তোরে কিতা কইছি? কিতা? তোরে যাইবার লাগি কইছি, তোর কানে দিকান যায় না। ও বাবা, তুমি এমন এক মানুষ, তোমার মায়া কায়া দয়া বলতে কুন্তা নাই। কুফার, কুফা, কুফার চেহারা দেখতে যাইরাম। কুফা তোমরা। চলিয়া মানব গাড়ি, যাইতেছিলাম হউর বাড়ি। চলিয়া মানব গাড়ি, যাইতেছিলাম হউর বাড়ি। মধ্যপথে হউর বাড়ির মিষ্টি হবে, লইয়া যা রে। আচ্ছা গো, তুমি তাই নিবাই দি। তোমার তান জেঠালির জামাইয়ে পাগলের লাখান তুকার বা, তোমার জেঠালির জামাইয়ে। হি টেনটেনা কপাসত্তর কপাসত্তর আমারে তুকাইয়া কিতা করতো? হে তো বেড়াউ লাগাইছে ঘর জামাই থাকিয়া, আলুর বস্তা। ওই, ওই, হে খালি তোমার কপাল খাইছে না, কুফার কুফায়। আমারও কপালটা খাইয়া লগ ছাড়ছে। ও জুনানি, তোমার কপাল খাইছে, দেখি কুনানো খাইছে, দেখি। না তো বালা উঠতে আছে কপাল। তুই আর জ্বালা গতরে আগুন দিস না রে, ভিতরে দাগ দাগ আইয়া আগুন জ্বলে, জানোস? আগুনে ধরে দিছে নি, ইয়া মাবুদ, দেখি রে ভাই, কুনানো আগুন ধরে। বুকো দেখ, দেখ বুকো। তোরে আনতে দিন রুমায় বড়া। রুমা নাই বেটা, রুমা নাই, ভিতরে দুমা ছুটে, দুমা। দুমা খালি তোর বারর না রে, দুমা আমারও বারর, বুঝছস নি? ভিতর বাটিয়া দুমা বারর, আর বাউরে কইরা জাজ বারর। কিতা অইবো আল্লাহ পাকে জানইন হউর বাড়ি গিয়া। ও বাবা, আমরার মাই আইতা নায় নি? এই কুফার কুফা, ইতা মাতিস না, মাই যে আইবা। মালিক, তুমরার কান্দন খান বন্ধ। আমার বাসি বৃন্দাবন, মাইজি তুমার কান্দন বন্ধ। যাগি, যাগি, কই যাইতে যাগি, যাগি রে বাবা, লক্ষ্মী যাগি। কোথায় মিষ্টি খাইছে নি? আল্লাহ, আল্লাহ রে বাবা। আমার কপাল খারাপ, খালি কুফা হকলর মুখ। যাগি রে বাবা, যাগি, যাগি। জানে বাবা, জানে, আর আমার জানে, জানে না, আমি কেমন জানে, কেমন বাবা, জানে। বাজো, বাজো, বাজো। জানি না, কিতা অইবো রে। কান্দিও না বাবা, কান্দিও না। আমার ওই বাড়ি গেলে আমি এখন আমার বউ ভাই। সাব্বাস, ওই যে। কান্দিও না, দেখে না। হ্যাঁ? আরে তবে মিষ্টি দিয়ে মিষ্টি। খাঞ্জানা মাঝে দিয়ে তো খাঙ্গে মগে গাম। হুজুর, সকাল উঠে সত্য খারাপ না। হুজুর, ঠিক আছে, যাবে। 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 বাবার যদুর বাড়ি। যাবে। আন্ডা নানা বাড়ি। নবো, নবো, নবো। এ সঞ্জনা, ও যে তোর বিয়া অই গেছে, তুই যে মতইর লগে অবতরি মাতস, মতইয়ে ডাকলেও তুই বার অই যাস। কছান তোর জামাইয়ে যদি আইয়া দেখতো, হে তে কিতা অইলো নে? কছান রে তুই ভাই, কিতা সমস্যা অইলো নে? আমি কিতা তার লগে ফিরিতর মাত মাতাত গেছি নি? হে আইছে, আমি তারে শাসন করি। আমার কথা অইলো, হে ডাকলো আর তুই বারাইতে কেনে? হুনো ভাইসাবর মা, একজন মানুষ আমার নাম ধরি ডাকের, আমি যাইতাম না নি বারাইয়া? কিতার লাগি আইলো, কেনে আইলো জানতাম না নি? ও মাই গো, তুমার নাম ধরি ডাক দিলো করি তুমি বারাই দিতায়, আর ই বাড়িত মানুষ নাই। এরে হুন, অখন খালি জামাইরে চিনবো, এক কথা কইয়া দিলাম। হে যেখান কইছে অখানউ ঠিক কইছে। আচ্ছা গো সানজানা, তুই কিতা বুঝস না নি অখন, হে? তোর জামাইয়ে যদি আইয়া দেখিলিতো, তে কিতা করলো নে? যদি হে সন্দেহ তার মনর ভিতরে একবার ঢুকি যায়, ইখান বুঝস নি, জামাইর ঘর করা যে কতখান কঠিন। ও আফা, আমি তো সবতাউ বুঝিয়ার। অতার লাগি তো আমি বারাইয়া গেছি, তারে পয়লাউ কইছি যে আমরার বাড়িত আর আইস না। তুই ইনো বারাইয়া গিয়া তারে কইতে কিতা যে তুমি আমরার বাড়ি আইও না? হে যখন ডাকছে, তুই ডাক ফুইন্নু যাইতে আছলে না, দরকার লাগলে আমি বার অইলাম নে। ওই, ওই, ও আফায় যেখান কইন অখান হুন। এক বেজাল অন্য শেষ না, তুই আর অখান বাড়াইস না। আর কান্দিস না। ওই যে, আছে নি মিষ্টি? আছে, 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 আছে। হায় রে, সাগর হরি বাড়ি, হয়, অন্যর লগে আঞ্জা আঞ্জি করিস না। না রে বাবা, কুলাকুলি করাম না, না, বাড়ি ঘাটলে কুলাকুলি করার মজাও আলাদা। না, না, ফিটবা, ফিটবা, ফিটবা। বিশাল লাগাই দিবা, রাস্তা গত্তার হইলে দিবা। হউর বাড়ি আইলে আলাদা ভালা লাগে। মালিক আমার, বন্ধ কর। ও মাইজি। বাবা। আবে না, মাইজি। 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 সালাম আলাইকুম। সালাম আলাইকুম। কতদিন দেখি না তোমায়, ভুলে কি গেছো আমায়? ও বাবা, আমি একটা জিনিস বুঝলাম না, ইনো তো সিনেমা চলের না ভাই, ইনো তো তোমার বউ। আল্লায় কইছইন, বউরে খুশি রাখলে আল্লাহ খুশি অইন। ও, আমি আমার বউরে খুশি রাখি। ইলা বুলিয়া থাকতে আসলে নি মাইলে না, স্বপ্ন কত দেখা যায়। বোন, তুমি কত বাদ। ও বা দুলাভাই, বারা বইয়া গান গাইয়া লাভ নাই। আও ঘরো আও। হালা, ঘরো পরে, অতদিন বাদে দুলাভাই শেখা খাইয়া আইছি, আগে মিষ্টি মুখ অই যাউক, এর বাদে যাইবা। আফজল, মিষ্টির বাক্সটা লইয়া ভাই চাই। খালি কে যাস কিতার লাগি? একজন ধরি উনার আইয়া ফুয়াইন্তর লাগান হয়ে যাচ্ছে। বাবা, ঠান্ডা হয়ে গেছে, কেন যা, যা, হ্যাঁ? টাকা হইয়া খাইয়া বেড়ান নিরা তোমার। বাড়ি যাইতাই, গুছা করলে অত দিন থাকে নি গুছা। অত দিন কিতা দিন? বাবা, আচ্ছা। ওই নে। হ্যাঁ? বুঝলাম না। হ্যাঁ, মিষ্টির গল্লা কইবে। আমি মজা মারতাম বা। ইয়া, যে কাম্বানি কাম্বানি। এই, মিষ্টির গল্লা কইবে। কার্টুন দেখা যায়। খালি, হ্যাঁ? এ বাবা, আমি কিতা কইতাম? তুমি মনে হয় মিষ্টি কমাইয়া আনছো। ও দুলাভাই, সমাধানর দিন আইয়াও বেড়াছেড়া। ই খাইছলত রে ভাই, তান আজীবনও থাকবো। এমনে কিতা তান ঘর থাকি আমি আইছি? ইয়াল্লা, তুই আমার ঘরর বউ বে, তুই ইতা কইস না। ইনো কিতার লাগি তাল দেছ? ওই যে দামি মিষ্টি আনছিলাম। রাস্তাত ও রেজিলার রেজিল অকলে হল্লা কান্দন লাগাইছইন। কই হাত অইবো কিলা বাদে কয় তারা মিষ্টি খাইলে বুলে হাত অইবো। দে এগুর মুখো কপ কপাইয়া হারাইলাম। হাত করি লইয়া আইলাম, অত মিষ্টি আছিল, বাকি কুন গেল কইলে, ইয়া দেখ যে মজার মিষ্টি আছিল। ছি, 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 তুমি খাও। হ্যাঁ? অত মিষ্টি কার্টুন বড়, অত মিষ্টি গেল গো। আনছো না, খানো না, উঠে। Hello, hello. কিতা, এই? কিবা? কইলা রে, তুই কইলা। আমি কসম করি কইতাম পারমু, বাবা খালি কার্টুন লইয়া আইছইন, কুনু মিষ্টি আনছইন না। হ্যাঁ? ও কিতা কইবে? এই, তুমরা নু আমার ঘরর বর্জন করবে। আস্তা দুনিয়ার মানষে মন্তাজ আলীর লগে দুই নম্বরি করতে করতে ঘরর বাইচ্চাইন্তেও দুই নম্বরি করে। ইমান দি কও, আমি মিষ্টি আনছি না, 470 টেকার মিষ্টি আনছি, আল্লার কসম। আই, ইনা মিষ্টি আমি আনছি। না, তুমি আনছো না। হ্যাঁ? না। কিতা আনছো? লে ছক্কা, ও দুলাভাই। হ্যাঁ? মিষ্টি লইয়া দেখি দুইওটায় অনো মারামারি করুন। আর আমি গাঁওর রাস্তায় রাস্তায় তুকাইয়া পাই না। লে ছক্কা। কিতা? তুমি তুমার লে ছক্কা তো বালা ইয়ঙ্গা খানির জামাই। অত সময় খাই আসলাই মে। আস্তা দুনিয়ায় ঘুরাইয়া বাউন্ডারি মারিয়া তারে লইয়া আইছি। ইতারে গাড়ির চোখ দেখাইলেও পাগল অইযিবা, গাড়ি টিপটা করি। অখন বউ নোয়া তাইয়া মিষ্টি মিষ্টি লইয়া আইছি, তাও লক্ষ্মী লাগি গেছে। দুলাভাই রে ভাই, এমনে কই না লে ছক্কা। তুমি বেশি মাতিলারায়, এক্সেস ক্রস মারি দেরায়। এরে, খালি কার্টুন লইয়া আইছো যেখান আমি বুঝি লাইছি। দেখছো নি রে রমজান, আমি কইছলাম না নি, এর লাগি আমি কিপটা বেটার ঘর করতাম চাই না। আমি যাইতাম না, থাকো তুমরা এগো। দুলাভাই রে বা, তুমি সারা জীবন কোন কিপটা রইছিলে? এরে বুয়াই, হায় রে হায়, দুলাভাই রে হকলে দুষইন, কিন্তু আমি দুষি না। জানি তাইন কিপটা, খালি প্যাকেট লইয়া আইছে। ইতা করিও না, ইতা করিও না, মাইনষর বাড়ি বেইজ্জত অইবায়। লইয়া আইছো, আইছো। ভারতে বাড়া দিকে মিষ্টি এবার লইয়া আইছো। ভাগ্নি, আইছো নি কবি? কপাল রে, কপালর নাম গোপাল রে। আরে কান্দাই।